ইহুদি অকলর আজাদি ইদর সময় আইলে ইছার মা-বাপ ফরতি বছরউ জেরুজালেম যাইতা। ইছার বয়স যেবলা 12 বছর, অউ সময়ো হউ রেওয়াজ মাফিক তারা জেরুজালেমো আইলা। ইদ শেষ অইয়া হারলে তারা বাড়িত রওয়ানা দিলা, অইলে ইছা অউ সময় ই দলর লগে না গিয়া জেরুজালেমো রইগেলা। তান মা-বাফে ইখান টের পাইলা না। ইছা অউ দলর ভিতরে আছইন মনো করিয়া তারা একদিনর পথ আগুয়াই গেলা। গিয়া তারার খেশ কুটুম আর লগর মানষর গেছে তালাশ করিয়া তানরে পাইলা না। না পাইয়া তানরে তুকাই তুকাই হিরবার জেরুজালেমো আইলা। তিন দিন তালাশ করিয়া তানরে বায়তুল মুকাদ্দসো পাইলা। তারা দেখলা, তাইন মৌলানা অকলর লগে বইয়া তারার বয়ান হুনরা আর নানান মুসলা জিকাইরা। আর যত মানষে তান মাত হুনলা, তারা হকলেউ তান আকলদারি বাতচিত হুনিয়া তাজ্জুব বনি গেলা। তান মা-বাফেও তানরে দেখিয়া এক্কারে চমকি গেলা। মায়ে তানরে জিকাইলা, "ফুতরে, তুমি আমরার লগে ইতা করলায় কেনে? আমি আর তুমার বাফে কত পেরেশান অইয়া তুমারে তুকাইরাম।" ইছায় জুয়াফ দিলা, "তুমিতাইন কেনে আমারে তুকাইরায়? জানো না নি, আমি তো আমার গাইবি বাফর ঘরোউ রইতে অইবো?" তান মা-বাফে ই মাতর কুনু ভেদ বুঝলা না। বাদে তাইন বারইয়া মা-বাফর লগে অইয়া নাসরতো গেলা, আর তারার কথা মতো চললা। অইলে তান মায়ে ইতা হক্কলতা দিলো গাঁথিয়া রাখলা। এর মাঝে আল্লার মহব্বত, মানষর মায়া, বয়স আর ইলিম আকলে তাইন আস্তে আস্তে বড় অইলা।